그 자리엔 아직 사랑이 머물고 있었다. 도시의 작은 카페 문이 자동으로 열리며 들어오는 찬 공기의 냄새가 향긋한 원두향과 섞여 순간적으로 콧속을 상쾌하게 스쳤고 8시 정각에 들어오는 그 남자는 망설임 없이 창가 구석 자리를 향해 천천히 걸음을 옮겼습니다. 바닥 타일에 밟히는 고무 신발의 사각거림이 잔잔하게 퍼졌고 그 소리가 커피 머신의 증기음과 겹치자 가게 안의 공기가 하루의 첫 페이지처럼 얇고도 단단하게 넘겨지는 기분이 들었어요. 주문서 위에는 늘 같은 글씨로 아메리카노 핫 하나, 아이스 라떼 하나가 적혔고 얼음이 들어간 컵의 벽면에 물방울이 맺히며 천천히 흐르는 모습이 유리창 너머 아침 햇살과 부딪혀 반짝거렸으며 그 반짝임이 무언가 오래된 약속의 표식처럼 보였습니다. 그는 늘 첫 잔을 천천히 들어 올려 입술에 가까이 대고 숨을 아주 가늘게 내쉰 뒤 한 모금 삼키며 창밖 가로수 잎사귀의 미세한 떨림을 오래 바라보았고 두 번째 잔은 손끝으로만 살짝 감싸 쥔 채 아무 말 없이 미소를 머금은 표정으로 시간의 흐름을 조용히 듣고 있었어요. 그 자리로 흐르던 햇빛이 컵받침에 길쭉한 그림자를 만들면 그는 손가락으로 그 그림자의 가장자리를 따라 천천히 문질렀고 컵이 바닥과 맞닿을 때 나는 낮은 도자기 마찰음이 마치 오래된 소리 풍경처럼 귀 속에 머물렀습니다. 몇 달이 지나고 몇 해가 흘러도 그 남자의 동작은 단 한 번도 흐트러짐이 없었고 카페 사람들은 알 듯 모를 듯 그 자리를 건드리지 않으며 매일 같은 시간 같은 향기가 그 자리 위에 고요하게 머무르는 것을 서로 눈짓으로 확인했어요. 새로 들어온 직원이 망설임을 손끝으로 만지작거리듯 앞치마 끈을 고쳐 묶고 다가왔고 조심스러운 눈빛이 커피잔의 표면에서 반사되어 흔들릴 때 공기 속 로스팅 향이 한층 진하게 느껴졌으며 질문은 결국 떨림 끝에서 부드럽게 흘러나왔습니다. 혹시 다른 분을 기다리시는 건가요? 라는 말이 테이블 위로 조용히 내려앉아 남자는 잠깐 창밖을 본 뒤 짧은 미소로 답했고 그 미소에 새벽 안개가 거치는 듯한 여운이 섞여 제 귀에도 아주 느리게 들어왔어요. 아니요, 이건 제 아내의 자리예요. 라는 말 끝에서 컵 벽면에 물방울이 또각 소리를 내며 흘러내렸고 남자는 아이스 라떼를 바라보다가 미세하게 고개를 끄덕이며 첫 만남의 이야기를 꺼냈습니다. 이 카페에서 그녀를 처음 보았고 그날 그녀가 시킨 것이 아이스 라떼였으며 그날 이후 이 자리는 늘 그녀의 자리였다는 고백이 빛가루처럼 테이블 위로 내려앉았고 눈앞의 두 잔은 마치 서로 다른 계절의 온도를 한 테이블 위에 놓아준 작은 세계처럼 보였어요. 손끝으로 컵 가장자리를 천천히 쓸어내리는 그의 동작이 유난히 정갈해 보였고 얼음이 살짝 부딪히며 내는 맑은 소리가 창문에 닿았다 되돌아오는 동안 가게의 모든 소음이 뒤로 멀어지고 침묵의 질감이 부드러운 천처럼 우리 곁에 깔렸습니다. 날씨가 바뀌어 창밖 가로수의 색이 초록에서 노랑으로 그리고 갈색으로 넘어갈 때도 남자의 두 잔은 정확히 제자리를 지켰고 커피 머신의 스팀 소리와 매일의 신문 넘기는 소리가 배경음처럼 흐르는 가운데 그 미소는 한결같이 조용하고 단정했습니다. 사람들이 그를 두 잔의 커피 손님이라 부르기 시작했지만 그 별칭이 입에 오르내릴수록 카페 사람들은 더 조심스레 그 자리 주변을 정리했고 물걸레가 그 테이블 주위를 닦을 때마다 유리창에 비친 아침 햇빛이 찬란하게 흔들렸어요. 어느 비 오는 날 유리창에 빗물이 맺혀 줄줄이 흘러내리는 동안 그는 여느 때처럼 첫 잔에서 김을 가만히 들이마셨고 두 번째 잔은 한 모금도 건드리지 않은 채 장우산 꼭지에 떨어지는 물방울의 반짝임을 긴 시간 바라보았습니다. 그 장면을 보며 제 마음은 누구도 모르는 약속이 세상 한가운데 놓여 있는 듯한 이상한 안도감에 젖었고 어쩌면 사랑은 이렇게 일상의 동일함으로 자리를 지키는 것일지 모른다는 생각이 묵직하게 가슴에 내려앉았어요. 그날 저녁 가게를 닫으며 테이블을 정리하던 손끝에 남은 커피 향이 오래오래 사라지지 않았고 냉장 쇼케이스 문을 닫는 소리가 유난히 낮고 깊게 울려 빈 카페의 어둠이 오히려 따뜻하게 느껴졌습니다. 그러던 어느 날부터 남자의 자리는 비어 있었고 자동문이 열릴 때 들어오던 바람의 결이 달라졌으며 에스프레소 추출 소리의 높낮이마저 낯설게 들려서 손에 익은 동작들이 이유 없이 서투러졌습니다. 하루가 지나고 이틀이 지나고 일주일이 흐르자 그 자리에 놓인 빈 의자가 유난히 가벼운 그림자를 길게 끌었고 그 그림자가 바닥의 타일 줄눈을 더 어둡게 만들며 시간을 길게 늘려놓았어요. 유리잔을 씻던 물소리 속에서 저는 종종 고개를 들어 그 자리를 보곤 했고 그럴 때마다 커피향이 갑자기 가볍게 꺼지는 느낌이 들어 잔에 물을 채우는 손목에 힘을 더 단단히 쥐었습니다. 열흘째 되던 날 문이 열리고 누군가 조용히 들어와 그 자리에 앉았고 테이블 위에는 하얀 꽃 한 송이와 짧은 메모 한 장이 놓여 있었으며 종이의 결이 빛을 받아 약하게 반짝이는 모습이 이상하리만큼 또렷했어요. 이제야 다시 만났습니다. 라는 글씨가 잉크 자국을 따라 잔잔하게 번져 있었고 그 문장을 읽는 순간 카페 안의 모든 소리가 잠시 멈춘 듯 고요해져
제 가슴 한복판에 낯선 바람이 스며드는 느낌이 들었습니다. 그날 이후 남자는 나타나지 않았고 카페의 아침은 분명히 같은 속도로 시작되지만 어딘가 한 칸 비어있는 악보처럼 울림이 달라졌으며 샌드위치 포장지의 비닐 소리조차 평소보다 얇게 울려 손끝이 이유 없이 느슨해졌습니다. 사람들은 소곤거리며 그가 멀리 떠났을 거라 조심스레 짐작했고 누구도 크게 말하지 않았지만 그 빈자리 앞에서는 자연스레 발소리를 낮추었으며 테이블을 닦는 걸레의 물방울이 바닥에 떨어질 때 나는 소리마저 작아졌어요. 창문턱에 놓인 작은 선인장의 흙이 살짝 마른 날 스프레이로 물을 뿌리자 흙냄새가 은근하게 올라와 콧속을 적셨고 그 향이 순간적으로 기억의 서랍을 열어 오래된 빛을 꺼내는 듯 느껴졌습니다. 그 즈음 바람결이 간신히 카페를 스쳐갈 때마다 문득 그가 아이스 라떼를 바라보던 눈빛이 떠올랐고 여름이든 겨울이든 얼음 표면에 얹히던 투명한 반짝임이 마음속 깊은 어둠을 부드럽게 비추던 순간들이 고스란히 되살아났어요. 그렇게 일상이 작은 빈자리 주위를 빙글빙글 돌고 있을 때 어느 오후 문이 천천히 열리며 한 여자가 들어왔고 주변을 한 바퀴 조용히 둘러본 뒤 망설임 없이 그 자리에 앉았습니다. 여자의 눈매에는 오래 잠겨있던 물빛 같은 빛이 있었고 손가락이 컵 받침의 모서리를 한번 쓸어내릴 때 손톱과 도자의 마찰이 아주 가느다랗게 울렸으며 그 작은 울림이 카페 전체를 감싸는 듯 공기가 단단해졌습니다. 조심스럽게 다가가 주문을 묻자 그녀는 뜨거운 아메리카노 한 잔과 아이스 라떼 한 잔을 부탁했고 그 조합을 듣는 순간 커피 그라인더가 돌아가는 소리가 내 심장박동과 같은 박자로 겹쳐져 손목에 힘이 서서히 가라앉았어요. 잠시 후 두 잔이 테이블 위에 놓이자 그녀는 한 잔을 그대로 두고 오랫동안 바라보았고 그 시선이 유리 표면에 가볍게 닿아 미세하게 흔들릴 때 제가 알지 못하는 이야기의 결말이 방금 도착한 듯한 조용한 진동이 느껴졌습니다. 혹시 그분을 아시나요? 라는 제 질문이 내 숨결과 함께 부드럽게 흘러나가자 그녀는 미소를 지으며 그 사람은 제 아버지예요. 라고 말했고 그 한 문장이 내 귀에서 천천히 풀려나며 카페의 모든 소리 위에 얇은 비단처럼 내려앉았어요. 그녀는 고개를 아주 조금 숙인 채 엄마 아빠가 드디어 만났어요. 라고 낮게 속삭였고 그 순간 아이스 라떼 표면에 떠있던 얼음이 서로 부딪히며 낸 맑은 소리가 남은 말들을 대신해 공기 속으로 퍼졌습니다. 그녀는 말을 이었고 어머니가 오래전에 떠났으며 아버지는 매일 같은 시간 이곳에 와서 그 자리를 비워놓듯 두 잔을 주문했고 한 잔의 온기를 지키며 다른 잔의 차가움을 바라보는 것으로 약속을 이어왔다고 천천히 전했습니다. 병원 대기실의 냄새와 새벽길의 차가운 공기가 대화 중간중간 스며들었고 그녀가 기억을 더듬을 때마다 눈썹 끝이 아주 미세하게 떨렸으며 그 떨림이 말의 무게를 정확히 지탱해 주는 것처럼 보였어요. 마지막 날 아버지는 더 이상 몸이 따라주지 않아 침대 곁에서 작은 메모를 남겼고 이제야 다시 만났습니다. 라는 문장을 또박또박 적어두었으며 그 글씨의 농담이 일정치 않아 손끝에 힘이 얼마나 남지 않았는지 그대로 전해졌습니다. 장례를 치른 뒤 그녀는 이 자리에 와서 아버지가 앉던 의자의 등받이를 손으로 가만히 만졌고 나무결 사이에 남은 미세한 홈이 손끝에 닿자 하루의 회한이 한꺼번에 올라왔으며 그날 이후 자신이 그 자리를 계속 지키기로 마음먹었다고 했어요. 말이 끝나자 창밖에서 트럭이 느리게 지나갔고 타이어가 젖은 노면을 스치는 소리가 낮게 깔리며 멀어졌는데 그 여운이 테이블 위 두 잔 사이의 침묵을 부드럽게 다독였습니다. 그날부터 그녀는 매일 같은 시간 문을 열고 들어왔고 바닥 타일 위로 떨어진 햇빛 사각형을 밟으며 그 자리에 앉아 두 잔을 주문했고 저는 자연스레 그 테이블을 누구보다 먼저 닦아두었습니다. 커피를 내릴 때 그라인더의 규칙적인 진동이 손바닥을 타고 올라왔고 스팀이 우유 표면을 부드럽게 흔드는 동안 달콤한 향이 천천히 퍼져 카페의 공기가 새로 깔리는 친구처럼 정돈되는 느낌을 주었어요. 그녀는 뜨거운 잔을 먼저 들어 올려 한 모금 머금고 차가운 잔을 오래 바라보며 미소를 지었고 미소의 각도가 어느 날은 약간 더 올라가고 어느 날은 아주 조금 내려왔지만 그 변화들마저 나날의 기상도처럼 자연스러웠습니다. 때로는 작은 흰 꽃이, 때로는 접은 편지가, 때로는 아무것도 없이 투명한 침묵만이 그 자리에 놓였고 그 모든 것들 위로 아침 햇살이 제 시간에 도착해 얌전히 눕는 광경이 매번 새로웠어요. 사랑이란 흔적을 지우지 않고 새겨 넣는 일이라는 것을, 두 잔의 온도 차가 하루의 고요를 품고 있다는 것을 이 조용한 커피 향 속에서 늘 새로 배우게 되었습니다. 시간이 지나 계절이 바뀌어도 창가 자리의 향기는 흐려지지 않았고 겨울 아침에는 유리창에 서린 김이 손바닥 열기로 천천히 지워졌으며 여름에는 얼음이 더 밝은 소리를 내며 서로를 부딪혀 그 소리마저 하나의 인사처럼 들렸습니다. 그녀는 가끔 아주 짧은 메모를 남겼고 오늘의 하늘은 엄마가 좋아하던 색입니다. 같은 문장을 접어 두 잔 사이에 올려놓으면 종이의 섬유가 빛을 머금고 작은 울림을 오래 남겼어요.
제가 컵을 비울 때 손끝에 남는 미지근한 온도가 마치 누군가의 안부처럼 느껴졌고 설거지 물 흐르는 소리와 문이 열렸다 닫히는 규칙이 어느 순간부터 이 자리의 호흡과 정확히 맞아떨어졌습니다. 어느 봄날에는 창밖 벚꽃잎이 테이블 위에 살짝 내려앉아 물방울과 함께 둥글게 말렸고 그녀는 그 꽃잎을 티슈에 곱게 싸서 지갑에 넣으며 아버지가 그 장면을 보면 환하게 웃었을 거라고 낮게 말했어요. 그 낮은 목소리에 따뜻한 결이 공기 중에 점점 퍼지자 바리스타로 살아온 제 하루가 처음부터 이 이야기를 기다려왔다는 생각이 아주 천천히 그러나 확실하게 가슴속으로 스며들었습니다. 오늘 아침에도 문은 8시에 열렸고 종이컵 뚜껑들이 옅은 플라스틱 냄새를 잠깐 흘린 뒤 금세 고소한 원두향에 덮였으며 창가 자리에 햇빛은 어김없이 테이블 위로 부드럽게 내려앉았습니다. 그녀는 자리에 앉아 2잔을 주문했고 제가 컵을 내려놓자 손끝으로 감사의 신호를 아주 작게 건네며 미소를 지었고 그 미소에 담긴 빛이 잔 표면에서 반사되어 주변 공기까지 맑아 보였어요. 사람들은 종종 그 향기를 맡고서 이유 없이 마음이 따뜻해진다고 말했고 저는 그 말이 과장이 아님을 알고 있었으며 2잔 사이에 흐르는 보이지 않는 시간의 결이 우리 모두의 하루를 한 칸씩 단단하게 받쳐주고 있음을 매번 확인했습니다. 창밖 햇살이 조금 더 기울자 그녀는 빈잔을 정리하며 아주 낮은 목소리로 아버지 오늘도 잘 다녀가셨습니다. 라고 인사했고 그 인사가 바람을 타고 유리창을 지나 골목으로 나가는 모습을 상상하니 마음속에서 오래된 종이 한 장이 부드럽게 넘겨졌습니다. 이곳에는 아직 사랑이 머물러 있고 2잔의 커피가 그 사랑의 모양을 매일 새로 그려주고 있으며 우리가 하는 일은 그 그림이 번지지 않도록 조용히 받쳐주는 것뿐이라는 사실이 바닥 깊은 곳에서 곰살맞게 빛났어요.